নি? সারা লাইফ কাটাই নিলাম আমি খালি উস্তামি দেখতে। আচ্ছা রে, হুনছো? আমি কিতা কই তুমারে? হউর বাড়ি যাইরায়, তুমার মধ্যে সামাজিকতা বলতে কুনু রেশও নাই। এই, উস্তামি করো নি আমার লগে? তেরা মিয়ার লগে উস্তামি করো তুমি? আমার লগে উস্তামি কররায়? সারা লাইফ কাটাই দিলায়? কিতা সামাজিকতা আমার মাঝে নাই? কিতা নাই? আমারে অখন কও, কিতা নাই? কেনে? অউ যে হউর বাড়ি যাইরায়, আমার অখন আমি কিতা কইয়া আইতাম নি, আমার বাপর বাড়ি তুমি খালি আতে যাইরায়, কিচ্ছু লও। ও বাপ রে বাপ, এর লাগি রাস্তা তুমি উনাই উনাই, গুনাই গুনাইয়া বিভিন্ন রকমারি মাত মাতরায় তুমি। ডাইরেক্ট এখান তো কইলো, আর আমি কিতা লইতাম? মিষ্টি মিষ্টি লইতাম। আমি কিতা নয়া হেঙ্গা করছি নি, তুমারে বিয়া করছি নি? মাত নাই, মাত মাতরায়। নতুন বিয়া করলে মানষে খালি হউর বাড়ি গেলে কিতা লইয়া যায়? আমি যে যাইরাম, অখন আল্লাহর শুকরিয়া। ওয়াজ কেন? ওয়াজ নি তুমার বে? ওই। আমি যে যাইরাম, অখন আল্লাহর শুকরিয়া আদায় করো। শুকরিয়া আদায় করো। আমি যাইরাম, যাইছি নি? তুমি ইতা করো কেনে? কিচ্ছু লইলে কিতা অয়? অউ যে দেখো চাইন, আমার দুইটা বইন আছে, আতো দি চাইতা। ওরে বাপ রে বাপ, চান্দর টুকরা, চান্দর বুন্দা। এক বাতাসর লগে এগুয়ে মাতে, আর এগুয়ে চঞ্চমাই কমাই হরিঙ্গর লাখান মাতে। তুমার সমস্যা কিতা? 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 আমারে কও, তুমার সমস্যা কিতা? তুমি উফতামি ছাড়বায় নি, আমারে লইয়া দিরায় হাতে কুতু তো আমার এক, আচ্ছা, আমি করতাম না, করতাম না। আবার কি বলবি? আমি পছন্দ করি না, কই দিলাম। আচ্ছা, আটো। তুই কুটলে করতে না খাই তুই যাই, জানোস তুই কেন? করতে না খাই তুই লিছো তোমার। আচ্ছা, আমার ভুল অই গেছে। অখন যদি করতে না পাই ফিরে মু, তার এক বাড়ি কইলাম। কইলাম তো আমার ভুল অই গেছে, আর কইতাম না। আটো। আবার রাগে মাতরে নি। আবার রাগে মাতুস না আমার লগে। আর লগে লগে বইনাইন তো কুটা দিলে, কিতা বুঝা কুটা দিলাস। কুচ্ছু লইয়া যাইরাম না। কিন্তু এরপরে কিতা খরচ করি না? আইবার সময় 200-300 টেকা দিয়াই না, আতো মুঠে ন? হে? দিয়াও তো। ইয়া আল্লাহ, ইখান কওয়াটা আমার ভুল অই গেছে। আল্লাহর ওয়াস্তে রাস্তাঘাটো কুনু সিন ক্রিয়েট করিও না তুমি। তুই কিতা আমারে জ্ঞান দিলি নি? আমি রাস্তাঘাটে সিন ক্রিয়েট করাম। জ্ঞান দিলি না আমারে তুই? ও তো আমারে বুঝা তুই জ্ঞান দিলি নি আমারে? তো আবার শুরু করলা তুমার উফতামি। কোন মশা, মশা আছে। তা চোর কেনে মারছো তাই বুঝলাম। হ্যালো, কি করে? এ বেটা, দোকানো স্টাফ দোকান লইয়া ব্যস্ত আছে, রিক্সা পাঠাইছে না। তুমরা একটা রিক্সা লইয়াও। এর লাগি তারে গাইল্লাইছি। বুলে, তুমরা রিক্সা আমি গেলা যখন তে হেরা আইতো কিলা? হে? আবার অন্য স্টাফ আইতো কিলা? আমি কেন কইছি, তুমরা অন্য রিক্সা লইয়া না রে? এ তুই চোর মারলে কেন আমারে? তুমরা রিক্সা এখন লইয়া আইও। ওয়ালাইকুম আসসালাম। রাখো মে। করাবর ফুয়া। আল্লাহ, আমি কিতা কিলা? তুই চোর মারলে কেন আমারে? আমি চোর মারছি না, একটা মশা তোমার। পুরানো। অনো বইছিল। ও কাজু আরে, আমার এখানে একটু কাজু এসে দিছি। আয়। মশা যে মারলো, চোর যে মারছো, মশা কইছিল, মশা কই তুমি? মশা তো আমি ফালাই দিছি। তো ও দুয়ারে তো চোর মারি দিছো। অখন ইখান যদি মানষে হুনে, যে আমারে চোর মারি দিছে বউ, তো আমি উদ্ধার হইতাম কিলা? আর দিতাম পারলাম না রে। আল্লাহ, আমার ভুল অই গেছে, আমি দেখাইতাম আসতাম, আমার ভুল অই গেছে, মশা তোমারে না দেখাইয়া ফালাইয়া। আর উফতামি করিও না, ভালা লাগে না। নাই, মা তার কথা নাই, কথা। আসসালামু আলাইকুম, দুলা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দুলা ভাই, নিপরা। আইছেন নি, ভালা মতো আওয়াজ। এরে, এরে, ভুল করি লিছি, কে ভুল করি লিছে। কি গো, কি গো? এ ভাই। ও জানে। আমি বলে ভালা মতো খাওয়াত দিছি। ইয়া আল্লাহ, সালাম দিলাম, দিয়া কিতা বিপদ অই গেল। সালাম তো দিছত ভালা কথা। সালাম তো দিছত ভালা মতো যে না তুই প্রমাণ দিলাইছত। আবার যে তুই কমবখত নারী, ঘরো তো প্রমাণ দিলাইলে তুই। আমি কিতা দোষ করলাম? তুই কিলা কইলে, আইছস নি খাওয়াত? ইয়া আল্লাহ, দুলা ভাই, আমি তো ইগু কথার কথা কইছি। কথার কথা কইলে তুই কিতা করতাম, রাগ করতাম না তুই? হে? আচ্ছা, বুঝছো না, কইলাইছি একটা জিনিস, বুঝলাম না, তুমিও রাগ করো দেখি। আফা দেখরায় নি কিতা করা তাইন অবস্থা? হ্যাঁ, বুঝছি তো। তুমি আফা দেখি ইদানিং সুন্দর অই গেছে লাগে। হাছা কই নি? আফা সুন্দর অই গেছে, আর আমি বান্দর অই গেছি। আমার বান্দর না লাগে। আমি তো বান্দর না। আল্লাহ, আমি ইখান কইছি না, তো আফারে সুন্দর কইছি। আফা সুন্দর অইছে, আর আমি কিতা বান্দর অইছি নাকি? তা আমারে তো কইতেছ না, আফারে বান্দর না লাগে, বা কইতেছ না আমি আমরা। কই তো একবার। ইখান হে কইছে না তো, তোমারে যে বান্দর লাগে। ওই, ও, তুমি খুশি অইয়া সাঙ্গ উঠি যাও, তোমারে সুন্দর করি দিছে ন, বা সেপ্টা মেকি বেটি। ইয়া আল্লাহ আফা, ই গার তেরা লইয়া তুমি সংসার কিলা কররায়? এই, হাত লাগাই দিস ভাই, কারে কিতা কইলো রে? তোমারে কিচ্ছু কইছে না তো। আর কইছে না নি? ও, ইখান তো কিতা অন্য কুনু হাই আছে নি? হগুরে কইছে? ছিস, কিতা মাতরা? এই, এই ফাতলা গাজির ফুয়া। কিতা কইছো? কার তারা কারে কইছো? আমার গার কুনানো তেরা? দেখছেন? কুনবায় তেরা পাইছো আমারে? দুলাভাই, মুখ সামালিয়া মাতুক্কা। আপনে কিতা মাতরা বুঝিয়া মাতরা নি? লাইন তো ইয়াবে লাইনে দি যাইন কি? ও বাপ রে বাপ, তোর এলাকাত আইছি করি, ইতা কেটারি দেখাই নি, মস্তানি দেখাই নি। এলাকাত তোর ইতা কেলাস ইতা বহুত আগে মারিয়া আসছি। আমি মস্তানি কিতা লাগি দেখাইতাম? তোর মুখ সুন্দরী মাত। বেয়াদব লাইনে দি যাইরা কি তো? বেয়াদব মাতিস না, চুপ রাখ। পাতলা গাজী ইতা কিতা লাগি? আমার বাপর নাম গাজী। ও পাতলা গাজী বা তুমি? পাতলা গাজী বা তুমি? মাতাম না করি। আপনে কিন্তু এখন বেশি করি। ইলা সাইডে দিছো। ইয়াল্লা, ইয়াল্লা, এই, আইও, আইও কইলাম। এরে, এরে, হুনো, বাবা, ইটা কই দৌড়াইয়া লইয়া যাও? তোমার যেটা মনে চায় তুমি ইটা করো। আমারে যেখানে উবা করাইয়া থইয়া গেলা, তোমার মনো নি আছে? দূর যাও, আমি আমার একলা একলাই যাই। হুনো গো মাই, নয় কিতার লাগি আমায় ডাকছি। ও যেনে ফখরুলগঞ্জর খাল অখান। খাল অখান তো ইবার বিচারি দিতাম। বুঝছো? তো ইখান বিচারি দিব, মাই কিছু জাতি মাছ নিবে। ও আব্বা, গতিকে আব্বা, কোথায় যাও? আব্বা সব কইয়া খায়। বুঝছো? ওরা লাগিলে কিন্তু আমার দামানদের কইছে। বুঝছো? আমার দামান আর শায়লা আইলে তোমরা ব্যাপার করতে পারো, আমার একটা অনুরোধ। আমার দামানদের ঢং না বুঝছো। তোমরা যখন জানো আমার দামানদের ঢং না বুঝছো, তোমরা ঢং করো, তাহলে এটা করতে পারো। আব্বা, তুমি খাল কাটিয়া কুমির কিতার লাগি আনরায় রে বাবা, হোসেন? তুমি দুলাভাইরে আমরার বাড়িত আনরায় নি না ঝামেলা আনরায়, অখন তুমি আমারে বুঝাও। তাইন কুনু মানানসইর কারবার করইন নি আব্বা, না কুনু ঢং ঢাং বুঝইন, না কুনু সিরিয়াস মাত বুঝইন, তাইন তো সমাজ মাজ কুন্তাও চিনইন না। কিচ্ছু মাথা দেয় না, তাহলে ফট করি গুসা করইন, এক গাতে আপনি করইন। ও মা, তোমরা যখন জানো বেটায় ঢং ঢাং বুঝে, তে বেটার লগে তোমরা ঢং ঢাং করো কেনে? বেটার লগে ঢং ঢাং করার দরকার নাই। বেটার লগে বাউয়ে বাউয়ে চলিয়া না, দু পাঁচ দিন থাকিয়া যাও, কিন্তু বেটারে বিদায় দিবে। বাউয়ে বাউয়ে বিদায় দিতাম, নায় নি? আব্বারে, বুঝা তো তুমি আসমান থাকি পড়ছো, তুমি কুন্তা জানো না। দুলাভাই তো আইতেও খাটইন, যাইতেও খাটইন। তান লগে ঢং করলেও সমস্যা, আর যদি ঢং ঢাং না করে বই থাকি, ওটা হবে, "এই, আমি আইছি তোমরা বেজার না কিতা, আমার লগে তোমরা মাতো না কিতা?" মানে, টোটালি তাইন খালি একটা পেইন দেইন আমরারে। ওই যে শোনা, আমার যে দুটা চিন্তা করেন, আমার সাথে জান বাড়াই যায়। যে দুটা চিন্তা হয়, নাই, তুমি চিন্তা করো না, তোমার লগে দিতে আত নাই। আল্লাহ আব্বা, দুলাভাই অইলে আত্তির লাখান শরীর। ও তাই ফিফড়ার লাখান চিমড়ে গেলে দুলাভাই শরীর লাগবো নি? তুমি কিতা মনে করো আব্বা? গন্ডারর চামড়া তানো। ওই, ওই তো আমিও তোমরার লগে মাতি মাতি আইছি টম টম। ওই, অনু, অনু। পাগল পাগলর কাছে বিয়া দিলে এসে গেছে। আমার পারুনি আমার পুলিশ উঠে গিয়া। না, এখন তো আর ছুটাইয়া আনা যাইতো না, যেহেতু বিয়া শাদী হয়ে গেছে। জেলা হয়তো বেটারে ম্যানেজ করে দিয়া সংসার করতো। করতোই করে। দামান বুঝতে আসছি না। বিয়ে তো অনেক সুন্দর ব্যবহার দেখাইবা, সুন্দরভাবে চলবা, বেশি ঢং ঢাং করবা না। আগ চালন, আগ ভাত, গরম গরম বেটা খায়, গরম গরম দিবায়। বুঝাইতে পারছি নি? আব্বা, আমরা বুঝা লাগিতে করিটা কোনটা? ও নাই করে না, তুই কইছি নি রে। যাতে করা নিশ্চিত কর। এর লাগি আব্বা এখানে সতর্ক। বুঝছো? আর ইয়ো, বুঝতে দেবে। ওটা মাছও লগে না। বেল হই দিয়া একটা টেঙ্গা তার খাই না ভাই। ছোট ছোট মাছ নাই। ছোট মাছ ওখানে বেল হই দিয়া টেঙ্গা তার খাই টানলে কত মজা তোর খাই। আব্বা, তুমি তো যে খুশি, তোমার দামান আইলা। আমি তো ওখান চিন্তা করতে আওয়ার সময় তো কয়টা বেড়া লাগাই নি আই। আর কিতা? খালি খাম, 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 ইতা কেনে আব্বা? ও একটু আগে কইলা বিরঞ্জ রানতাম, রানছি। এখন আবার এটা কইলা কিতা ছোট মাছের টেঙ্গা রানতাম। ইতা যে অত যত রান্দা রানছি, ইতা কে খাইতো? তাইন মানুষ না আত্তি আব্বা, অত তো একলগে খাইলি বাকি তাইন। ও বেটি, তোমরা সামাজিকতা বুঝো না। খাওয়া তো বড় কথা নায়। বেটা সামনে দিত নিয়া দিতায়। বেটায় যাতে বাড়ি দিয়া কয় না, বেটার মনো যাতে কষ্ট আয়, যাতে বেটার মনো প্রশ্ন জাগে যে হউর বাড়ি গেলাম, খানি খনির অভাব হলো, তুই এক তরকারি দি ভাত দিল, দুই তরকারি দিল না। বুঝছি আব্বা। কিতা বুঝছো? কিতা বুঝছো? বুঝছো যে আমার দামান্দর খানির কমতি হইতো। আব্বা, আমরা কইছি নি কমতি হইবো। আমি তো, তুমি আব্বা যেটা যেটা কইছো, আমি তো সবটা রান্ধিয়া থইছি। কিছু বাদ আছে নি, তুমি কইছো আমি রানছি না। বিরন চাউলটাই আপনার আমি রান্ধিয়া থইছি। আমি বিরন ভাত বালা পাই, মাই গো। বিরন ভাত আর বিরান মাছ। ওখানে দিলাম। বুঝছো নি? বাবা, আব্বা, বাবা। আব্বা, তোমার লগে আদিল কিলা দামান? আল্লাহ দুনিয়াত আসল দামান নাই। তোমার যে সেবা, যে আয়োজন কররা দামান বলতে। বুঝো তো নতুন বিয়া অইছে। ইয়া আল্লাহ গো মাই। আমি কিতা দামান এখন হাফ হইব না, এখন ফোর হইব। আমার দুই ফুটি খাইব, আমার এক ফুটি খাইব নাই। আর আমার খালি ফুটিরে দাও, তুমি কিতা দামান কইলা? এখন তোমরা বুঝছো না, বুঝা দাম। আব্বা বাবা তো নেয়। যাও। এখন বাটা দই আর না পাই, দামান তো নাই। আব্বা বাজার লইয়া আইও। দামান তো লাগে। দামান পাবো আমার আব্বা। যে বালার দামান, মানুষের কোনো জাত না। আরে বা, ওই সরি, ওই সরি, তুমি আমার দুলাভাই লাগো বা। এ রে, মারিও না, তুমি বা। চাচা, এই সরি আছে। ইয়াল্লা, জুতা আনতে আপনার কাছে গেল গেছে। অসুবিধা নাই রে বাবা। মনে কুন্তা নি বা না? না, আমার মনে কুন্তা নাই। মনে কষ্ট নি বা না? এগুলো লগে কিতা? ও, পাতলা লাগাই দিন পরে, পাতলা লাগাই দিন পরে মারা লাগে। বুঝছি। আপনার ঘরে জুতাটা পড়ে গেছে। ও বাবা। জি? তুমি তো আমরার দামান। জি। তুমি যে সময় আমরার বাড়িত আও। জি, জি। মানে আস্তা গাঁওয়ে জানে যে আমরার দামান বাড়িত আইরা। আলহামদুলিল্লাহ, বাসা লাখ। ও, বাসা লাখ। বাসা লাখ, আলহামদুলিল্লাহ। ওখান দিয়ে পাতলা লাগাই দিন, ভালো কিতা লাগে লাগে। এই করা করছু, হ্যাঁ? এ, চাচা, বাসা করো বা। ও পাতলা লাগাই দিন ভাই। আমারে কয়, আমি বলি ফিসলা দুলাভাই। আমি কোন বাদি ফিসলা, আপনে কউক্কা চাইন? ও বাবা, ফিসলার কুনু প্রমাণ আছে? আপনে ফিসলার কুনু প্রমাণ পাইছইন? জুতা আনতে তো বাবা তো, আপনে ফাউল। ঠিক আছে, সরি, সরি আছে। ও, ওই যে ওইটা পাতলা লাগাই দিন। জি। কিন্তু লইরা তোমার চাচা হলো। চাচা ও? ও। ও তো তার ফুয়ায় তো গাইল ফুনার, বাপরে। গাইল ফুনার না ফুয়ায়? ও চাচাজি, ই মশা কিতা ফালো নি এলাকার মানষে? না রে, ওই এলাকার আমারে বেরি ফালাই দিছে। না। কোন বক্তর বাচ্চা চিনতে বেরি ফালাইছে আমারে। বুঝছি, ও তো উলি দইয়া বেরোয় লই। পাতলা লাগাই দি। ও কইরা চাচা। দাঁত তো, জি, কউক্কা। কইরা পাতলা লাগাই দি। দাঁত ফালাই দিন, বাপ। তোমার কিতা পাতলা লাগাই কইছি? জি, ও আমারে কইছে তো। ও জিকার উকা, তারে জিকার উকা। ওই যে জিকার উকা, তারে জিকার। ওই লগে হালা কুটুম তোমার। তোমার লগে 100 বার ঢং করতো। দূর রে ভাই, এমরা তুই বুঝোস না। ইয়া আল্লাহ, আমি তোমার চাচা। ও, চাচাজি, আপনে বুঝেন না। আমার মাথা তো নষ্ট অইছে, পাতলা লাগাই দি কয়। কখন কে চাচা, কে বাবা, কে দাদা, আমি তো কিছু বুঝলাম না। বউ, আমার বউ কই? ও বাবা, তোমার বউ কই, অখন আমি কিতা কইতাম কও চাই? ও বা, তুমি কিতা আমার ভাতিজিরে লগে লইয়া আইছো নি? না, না, বউ লইয়া আইছি তো। ও পাতলা গাজির ফুয়ারে দৌড়াইয়া বউর কথা ভুলি গেছি। চাচাজি, বুঝছো না? ও, আচ্ছা। তে মনে কর শায়লা বাড়িত গেছে। বাড়িত গেছে? ও, আচ্ছা রে সিয়াম, চাচার ওখান থাকি কথা। যদি আমার দামান্দে ঢং ঢাং বুঝেনি, ও তুই এখানে বেটার লগে ঢং করতে, কিতা লাগি করতে আমার ওখান থাকি? চাচাজি, বল। ও কিতা মাতলা তুমি? আমরা তো চাচা ওর ইয়া হাল্লা কাম করিল তখন। আমি ঢং বুঝতাম না কেন? আমি তো পাতলা নি। আমি তো মানুষ না, ঢং বুঝতাম না। হ্যাঁ? ও বাবা। ভালা নাকি বোন? ভালা আছো নি? বড়, ও আমার লগে মাতো। আচ্ছা, বেটি, বেটি, বুঝছি, বুঝছি। এলাকার আমি দামান কুটুম, আমি সকলরে তো কমপ্লিট মাতাইতাম না আমি। ও, আপনি কিতা মানুষ মিলে চলুন না নি? আমরা মানুষ মিলে চলি, আমরা বিচার আচার প্রশ্ন বাড়ির, ওই যে নেহা তারার বাড়ির, তাই ওই। বই না কিতা? ওই, ওই। বিয়ার দিন তো আইছি। ওই। ওই মিষ্টি খাওয়াতে খাওয়াতে ওই চামচ গুতা আনি তো মুখে হারাই। তো ওখান হারাই তো চাচা ওরে মুখে দি গুতা মারি। ইয়া, আপনারে তো নমুনা দেখাইলাম। আপনি তো বড় অশৃঙ্খল মানুষ। আপনি তো, ও বাবা, আপনি তো মানুষের খাতার পড়েন না আপনি। আমি তোমার চাচা ওর বা, সুন্দর করি মাত। ওতে লাগি তো আপনি করি মাত। আমি তারে বুঝাই যা। ও, কি বুঝাই বুঝাই? এ মানুষ নি তারে আপনি বুঝাইতা। যতটা বাদে তোমার চাচা, তোমার হালা এলো। বুঝছি, চাচা হরেন বালা তো, জন্মাইছুন তো কমবখত। ও বাবা। চাচা সন্ন্যাস। ও বাবা, হুনো। আচ্ছা, হুনকা, আমি তো আপনার মাত হুনতাম, আমি কোন মাত আনতাম? ও বাবা রে, ও তুমি যে সময় আমরা বাড়িত আও কি? ও, বুঝছো নি? যখন বুঝছি। ব্যান্ড পার্টি বাজে, আমার দামান আইরা। ও না, না, এগু ঠিক আছে। টুন টুন, ঢুলক ঢালক লাগাই। আপনি নাচ দেন না আমার সামনে। ও না, আমি আপনি তো ইজ্জত মারিল। না, না, নাচ দিলাম। চাচা, চাচা, উল্লা হান তাহুকা। ও, ঠিক আছে। তো দামান্দর সামনে ইলা নাচ, কেমন নাচ নাচুন কেনে? আমি তো নাচ পারি না নি। সব লাখান নাচ পারি। চাচা, মাত বন্ধ করো রে বা। কার লগে মাতরা, ইন মানুষ নি? ও হুজুর, কিতা হইছে? আপনার উঠে আবার আপনি মানুষ নি? কত আমি বড় চাচারে কইছি না, আমি আপনারে কইছি। এরে আমার, আরে হুজুর। আপনারে কইছি। এই, আপনি মানুষর কাতারো আছইন। কি কাতারো? দেখরায়নি, দেখরায়নি, দেখরায়নি। ও বাবা, এই, তুই যাবি। তুমি থাকতে তোমার মাথা আমার তুই যাবি রে বাবা, তুই যাবি, তুই যাবি, তুই যা, তুই যা। আমার এম ঠিক নাই, বিশ্বাস করুন। এম ঠিক নাই। ও ছোটবেলা গাছ থাকি পড়ি, বাবা, বাবা, বুঝছি, তোমার ছোটবেলা গাছ থাকি পড়ি, তুমি যা, ওই মারি এখনো পড়ি যায়, দুই বার, তারপরে আপনারা মারি দিলাম, মনে হচ্ছে আমার বউ। এ মালিক গেছে কি রে বাবা, বলো, বাবা। আমার মনে খুব কষ্ট হইল না, বুঝছেন? বাবা, বলো। আপা, আমার গান হেনে, এই বেড়া লাগাইছে, বাবা, এই না, লাগাইছ না? তুমি তো আব্দুল কর। শেষ। খেলা। জন্ম খেলা তুই খেলাইলে, আমার খেলাটা তুই নষ্ট করে দিছস। সবটা খালি বেড়া লাগাইছে। কইছে আমি খেলাইলে তোরে দিমু না। চান্স খাইয়া তুমি করে দিছো। কত কথা ফেন্দানি, আর কোনো উচিত তো লইয়া যাম বলে আমি আর খেলিতাম না। মোবাইল সব তার খালি খেলমু কিলা? আবার খেলা মানুষ, আবার খেলা মানুষ। সব তার মানুষ তার লাগি গেছে। কিতা বিষয় রাখো? তুই বুঝলাম, তুই একলা খাবি। দুলাভাই কই? কিতা বে? মাতিস না আমি। কিতা মাততাম গো বইন? ফিসলা ফিসলা যে একটা লগ ধরে, ইটা আর ছাড়ে না বসে। ও তো হারা বুঝছি, বুঝছি, দুলাভাই এটা না। যে খুশি হইছি আল্লাহ, আমি তো যে ডরো আছলাম, আমি কই আল্লাহ, ইয়ালে কত বেড়া তাইন লাগাইবা। আইছইন না আমি আল্লাহ। ও বইন, আইছইন গো বইন, আইছইন। গাঁওর মধ্যে বেড়া সেরা লাগাইয়া গাঁও গাছ গরম করবা। ইয়া আল্লাহ, তাইলে আমি যেখান চিন্তা করছিলাম, ওখান আমি তুই আওয়ার আগে আমি আব্বারে কইছি, আব্বা, আওয়ার আগে আমি কয়টা বেড়া লাগাইবা, আমি দেখি তো, এখানে একটু প্রমাণ হয়ে গেছে। আব্বা, বুঝাইয়া পারছি না, হুনার ওটা। ওই যে আমরা গাজী চাচা আছইন না, তার ফুয়া যে সিয়াম। সিয়াম, ওই, ওই, ওই। হে খালি আমারে কইলিছিল গো বইন ফটো পাইয়া, "আফা, তোমারে যে সুন্দর লাগে, তুমি দেখি সুন্দর হয়ে গেছো।" ও কেনে কইলো তারে দৌড়াইয়া মারলা। আমি যে পরে দিয়ে পড়ে রইছি, এটা আমি ভুলিও গেছি। ও আমি একটা লাগিয়ে দিচ্ছি। তোর জামাই জীবনে মানুষ হইতে নাই। ইয়া আল্লাহ, তুই গাতরা বেটার লগে সংসার করস কিনা? আমি তো কুন্তা বুঝিয়া পাই না। এখন বুঝো গো বইন, আমি কি যন্ত্রণাটা লইয়া আমি সংসার করিয়ার। আরে তাইলে তো তোমার কোনো বদনাম হইব। আব্বা কই? আব্বা, ও আব্বা, আব্বা কই? কিতা রে, কিতা? ও ভাই, আমি দেখো, এখন দামান্দে কত বড় ঘটনা ঘটাইছে। কিতা রে, খায় না? দামান, তাহলে শুনে নি। তাই গাও গরম করো। কার লগে বেটি? ও যে গাজী চাচা আছইন না, তার যে ফুয়া সিয়াম, ও তার লগে। এ একটু ঢং করে লিছিল। বুঝছি। আমি বুঝলাম তো ভাই। ঢং করে লিছে বেটা আগে ঢুকেছে। মাছও নুসো নি বলে। এগুলো দৌড়াইয়া লইয়া গেছে। এগুলো যদি ফাইন, ধরতে যদি ফাইন, এগুলো শান্তি পারি না মারিয়া। সর্বনাশ। আজ বেটায় কোন অ্যাক্সিডেন্ট ঘটায়, কোন বিপদ আমার লাগি বেটায় হাঞ্জিয়া লইয়া, কিবা আজকে গাজীর পাও আতো করা লাগে আমি, হাঞ্জা মারে। আব্বা, দুষ কররা দুলাভাইয়ে, পাও কেনে তুমি ধরতায় গিয়া, হি? প্রত্যেকটা বার দুলাভাই আমরার বাড়িত আওয়ার আগে, তাইন একটা না একটা দুর্ঘটনা ঘটায়। হ্যাঁ, তুমি কিছু কইতে পারো না দুলাভাইরে, হি? ও মা, তোমরা তো মাতরায় এরকম মাই তোমরা, ঠিক আছে। কিন্তু সব তার একটা জিনিস চিন্তা করতে হবে, এরকম মাই, আমি হইলাম ফুড়ির বাপ। আমি অনেক সময় সহ্য ধৈর্য বাড়াই যাবো, নিজরে কন্ট্রোল করলাম। সব জায়গাতে মাতলে আমি এবার যা রে, যা। মুখা তো ভিজা ফেরে, সব কোনটা খালি যা, যা। চিন্তা করিস না, যা। বই যাও, বই যাও, বই যাও। আব্বা, আপনার শরীর তো মাংসর জাত নাই। ও কতটা কিতা? রাস্তা দেখলে অপেক্ষা করতে পারলাম না, এর লগে বাড়তে পারলাম। রাস্তা আধ একটা ঝামেলাত পড়ে গেছি মনে হয়, ঝামেলাত চলে, ঝামেলাটা মোকাবিলা আমি আইতাম না আমি। তাই অত দোস্ত হতে, তাই আমার রাস্তা ফাঁকি আইছি। না, আইছি, গো আইছি নি। গরু আইছি না বাড়ি থেকে, হ্যাঁ? ও। আমার গুলি গরু আইছে না কোনো ভাই গেছে। কিন্তু তো দেখা নাই, রে বাবা, তুমি আপনি বানাইছেন না একটা? না, ইটা রে বাবা, ইগো তো নেওয়া আইছিলাম। ও। আপনার শরীর তো। ও। গরু আইছে আমার ফুড়ি না রাস্তা বাইরে গেছে। এগুলো দেখার দায়িত্ব তোমার। তুমি আমার জন্য ঠিক আছে, ও বাবা, আপনার শরীর তো আনছি রে বাবা। ও, না, আমার অবশ্য বানানি হয়েছে। বানানি হয়েছে। আচ্ছা। তুমি গরু খাইতে হয়েছে তাই? গরু খাইতে হয়েছে? আইছে। ও। আইছে, আমার ফুড়ি অবশ্য গরু আইছে। হারাম। আচ্ছা, তুমি ও বড় হারাম জানো, চিন্তা করো। তুমি দুটা দিন দুধ খাই না আসলে। এই, এই গো, কম্ব, কম্ব। পুরা পাগলও নাই। আর পুরা মানুষও নাই। ওই। এত সাইকোস্ট মানুষ তুমি। ঠিক আছে গো, গরু কথা, গরু কথা। আর পুরা পাগল হইবে। পাবনা ভর্তি কথা। ওই। আমি বসি রে ভাই মাছ, মাছ, দুইটার মাছ। না ও কুল্লা, তারপর না ও কুল্লা। ও ভাই, ও ভাই, যদি আমি সামনে পড়তাম না, তো তুমি আজকে মার্ডার দায়িত্ব পড়ে গেলে। কিতা রে, ঘটনা কিতা আজকে? ঘটনা, ঘটনা কিতা? ঘটনা যে কি হলো, আমরা গাজীর ফুয়া। ও ইয়া। ওই, ওই লাম্বা টাম্বা ফুয়া। লাম্বা টাম্বা ফুয়া। এ কত ভদ্র ফুয়া নাই। লয়ে দুলাভাই। ওই। সালাম দিছে, বালা বুরা মাতাইছে। ও শালারা মনে হয় কই দিছে, আমারে বড় সুন্দর লাগে গো। ও কি কইবা? বেটা সারা গাঁও উড়াইরা। ও লইরা জুতা, ও লইরা আদলা, বেটার মনে একটা কথা। বাদে পাইয়া, কইলাম, "রে বাবা, তুমি আইও আমার লগে বাড়ি।" কিতা কইতাম? দামান, দামান কোনো দেখিয়া মুখ খুলতাম পারি। আচ্ছা রে ভাই, তুই চাচার বড় ভাই, নিজর চাচার বড় ভাই, ও আজকে সেই কইয়া দামানকে বাড়ি তুই আইস। তোর জায়গা যদি অন্য কেউ হইতো, আমরা যদি দুশমন পক্ষর গোষ্ঠীর কেউ হইতো, তে তো দিল নি এমন এক কিলিক লাগাইয়া না নি, জেল খাটা লাগবো নি আইজ। ও ভাই, কিলিক তো লাগি গেল না রে ভাই। বেটায় কিতা করছইন বুঝছো নি? দৌড়াইয়া লইয়া যাইরা ইমনর বাড়ির বাইরে। যদি ইমনে দেখিলিতো, কিতা অইলো না, বিষয় উদ্ধার অইলো। ইমনর বাড়ির বাইরে গেছে দৌড়াই। ওই, ওই। ভুলিলাই, মসজিদর ঘটনা। মসজিদর দায়িত্ব লইয়া কিতা করছিল ইমনর গোষ্ঠীরে তাই। ঠিক আছে। আমরা হাবি গোষ্ঠীরে জেল খাটাইয়া ছাড়লো। একমাত্র টেকার জুড়ি আমরা টিকি আছি। টিকি আছি, জি, জি। হারামজাদা, এই তো কিতা যে, এই গাজী যে, গাজীর ফুয়া ওই ফাতলা অই গেছে, গাজীর লেখা। বুঝাইতে পারছি। ফাতলা না। তুই যদি জানোস, আস্তা এলাকার ইয়াং ফুয়া সবকে জানো। আমার দামানি গুণ মাথা গো। কোনটা মাথায় রে ওটা বিগড়ি যায়। বিগড়ি যায়। হে ইটা দম করতো খেনে বাস। ও বুঝলো না খেনে করতো। এ তো নাকি ফাতলা। ফাতলা না, ওটা আঙ্গুল মারা। ফাতলামির একটা সীমা আছে। দেখি ওটা আমি ফাইল। যদি গাজীর দুয়ারে ফাইল না, তাহলে আমি বালাই না দিব। আচ্ছা রে ভাই, বলছো। ভাই, বল। তুই আইসো বালা কথা বাকা দিন আইসো, তুইও আইস। বল, ও বাকি দিন ধরে কইরা চা ফুটা দিব, চা পান খাইয়ে আর আস্তে আস্তে যা। বাইরে কাজ করবা যা তুমি। ভাই, বুঝছো? ও ভাই, আমি চা খাইলাম না, আমি ওই গান দরকার। দূর, দূর। তোর মা তো বাচ্চা, তোর বউ আছে। চা খেলাম তোর বাতি দিত। এ বাড়ি, শায়লা। ও শায়লা। ও তোর রজবানি সাঁতারে একটা ফুট চা, বিস্কুট ও তার খানু দিছে। আমার কি বাজার তো নাই না। আছি রে, আলহামদুলিল্লাহ, ভালা আছি। চাচাজি, আপনার দামান এইন কিতা মানুষ অইতা নায়, এইন তো মানুষর কাতারও পড়ইন না। কি বেটা? আমার দামান্দর লগে তোর দেখা অইছে রে, আমার দামান কিতা আইছইন? দেখা অইছে নি মানে, আস্তা গাঁও দৌড়াইয়া মারছইন আমারে। বেটাইন নি? অয়। কিতা করছইন তোরে? আস্তা গাঁও দৌড়াইয়া মারছইন আমারে। খালি জুতা দি, আমার জুতা উতা ছিড়ি গেছে। কিতা লাগি রে? কিতা লাগি বেটা? কিতা করছস? তুই কিতা, মানে, দুষ করছস তুই? আমি কিতা করতাম? আমি কিতা করতাম? আফারে খালি কইছি, "আফা, একবার আপনারে সুন্দর লাগে।" অখান কওয়া কিতা আমার অপরাধ? আফা কান্দাত আছলা তো। আফা সাক্ষী। কুনটা একটা তো তুমি করছো, আমি কইতাম না। কুনটা একটা যদি তুমি না করো, কত সহজে বেটা লয়। চাচাজি, আপনে তো দামান্দর পক্ষ লইলা, খালি আপনার দামান দেখিয়া কিচ্ছু কইলাম না। আমার দামান দেখিয়া কুনতা কইছো না, ইখানে চাচা খুশি অইছি রে। চাচারে যে তুমি এরা সম্মান করছো। ও বেটা, তুমি কিতা আমার দামান্দর লগে ঢং করছিলে না কিতা? চাচাজি রে বা, ঢং করা কিতা আমার অপরাধ নি, কও চাই? আমি তো তান হালা, তাইন তো আমার দুলাভাই। ও বাবা, ঢং করতায় ঠিক আছে রে বাবা, ঢং করা অপরাধ ঠিক আছে, করছি, কিন্তু মানুষ চিনিয়া ঢং। মানুষ চিনলাম কিতা? তাইন তো আমার দুলাভাই, আস্তা গাঁও অতার লাগি তাইন আমারে জুতা দি বাইরাইতে আনি। বাবা। আমার জুতা উতা নাই অখন। ইয়াল্লা। আমার জুতা উতা ছিড়িয়া নাই। অখন ই জুতা আমার কিনতে লাগবো আরো 6 মাস। আমি রুজি উজি করি নি কিচ্ছু, বেকার অউ লাউটা লাগান চক্কর দিরাম আর ইয়ো ঘরো বইয়া খাইরাম। তুই চিনস নি আমার দামান্দরে? বালাইলা চিনস। চিন্তা করে না, তাইন তো আমার দুলাভাই। বাবার ঘরো বাপ। ইগো গার তেরা। তোরে জানে মারছে না যখন শুকরিয়া আদায় করো বাবা। মুখ চলাইরায় আমার। জুতা এখান ছিড়ছে গিয়া বিচার দিবায়, নালিশ করবায় বুলে, "চাচা, জুতা এখান আমারে লইয়া দেউক্কা।" আমি কিতা জুতা এক জোড়া লইয়া আইতাম পারতাম না, তুমার ই ক্ষমতা আমার নাই। যা বেটা, ইখান তোর জুতা দিমু রে, লইয়া এক জোড়া যা। মিজাজ গরম করছো। ও লইলা ঢং, লইলা না, ঢং করতে বেটা, তুই মানুষ চিন না তো। তুই জানোস আমার দামানিগু গার তেরা, ইগুর লগে তুই ঢং করস কেনে? কেনে তুমি দুলাভাই মারানিত যাও? বাবার ঘরো বাবাই। জানিয়া উনিয়া চলা। তুই জানিয়া উনিয়া বেঙ্গুলোর চাকো কেনে আত দিতা? দাউদর মাঝে খুচা দিয়া অখন লইছে চুলকানি আর আইছো চাচার গেছে। এ ফুয়া, জুতা নিস, এক জোড়া ইয়া জুতা নিস, বাজারো চাচায় দিমু নে লইয়া। একটা জিনিস বুঝলাম। আমার বইন দেখা যায়, আমার হামদা তারাই, কিতা? অন্যায় করলাম তারার কাছে। তারার কাছে তুমি অন্যায় করতায় কেনে? তারা তুমার কান্দাত আইতো, আর তুমি ইচ্ছা করি ঢং করতায়, আর পরে গিয়া আমার বইন তো ঢং করলে এক জারারে নয় জারা বানাইতায়। ও, আসলে ইটা তো ঠিক না। আমি অইলাম তারার দুলাভাই, একমাত্র দুলাভাই, আর তারা হালি। তারা তো ঢং করতো আমার লগে। আর আইজকে লগে বিশেষ একটা দিন, যে বছরে একবার নানি, বুলাবুলি, ঢং করত নানি, ঢঙ্গাঢঙ্গির দিন। ও আচ্ছা, তারা হালি, তুমি দুলাভাই, তারা তুমার লগে ঢং করতো। ঢং যে করতো, তুমি কিতা ঢং বুঝো নি? ও আচ্ছা, বুঝছি, বুঝছি। আমি ঢং বুঝি না, নাই? বুঝো না তো। তোর একটা কলা গাছ আছে? আছে তো, কেনে? তাইলে একটা দা দে। দা দি কিতা করতায়? দো না, একটা ফাঁসল কাটতে অইবো, কলা গাছর ফাঁসল কাটতে অইবো। কেনে ফাঁসল কাটতায়? ফাঁসল কাটতাম, আইজকে গোলাগুলির দিন, যেহেতু আইছি হউর বাড়ি, ঢঙ্গাঢঙ্গি করি। ঢঙ্গাঢঙ্গি করি, কার লগে করতায় ঢং? ও বাবা রে, তুমি বুঝতে পারলি। এরা চাইও কিন্তু ঢঙ্গে ঢঙ্গে রং বাজবো, বুঝছো নি? তুমি আমার বইনর লগে ঢং করিও না। আর এরা হুনো না, আমি কিতা কইরাম? দেখলায়? ও নিজে যাচিয়া গেলা বিপদ একটা ডাকিয়া লইয়া ইতা করি। নিজে গিয়া ইচ্ছা করি আমার বইনর লগে ঢং করবা আইজকে, এই গুনতে ঢং করিয়া লই নিজে উঠতে। এই, দুলাভাই, দুলাভাই, দুলাভাই। এই, এই, আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও বাবা, এই, শোনে না, আমি দুলাভাই, আমি দুলাভাই, ইয়া আল্লাহ, দুলাভাই, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মারি দিছে। মারি দিছে। ইলা না, ইলা না, দুলাভাই, ইলা না, ইলা না, আমি দেখাই, আমি দেখাই। ও দিবা, ও দিবা। এই, এই, উপরে পড়ি গেছে, উপরে পড়ি গেছে, উপরে পড়ি গেছে। এই পারে না, পারে না, দুলাভাই, ইয়া আল্লাহ। এই, এই, আমি দুলাভাই হিসাবে কিন্তু এখন বরদাস্ত করলাম, কিন্তু আসল রূপ বার অই গেলে কিন্তু করপলা কাটাইলিমু। করপলা, করপলা কাটাইলিমু। গোলা বলি খাইমু, গোলা। করপলা। কিতা দুলাভাই? গোলা বলি। ও, ও, আল্লাহ, আল্লাহ। ইয়াল্লা, ইখানো দেখি তুফান আইছে। সুমি আফা, দৌড়, জোরে দৌড়। দুলাভাই, দুলাভাই, আমি কিন্তু ঢং কররাম। যদি খালি আমি হাছা আপনারে মারাত যাই, আপনে কিন্তু উবাইতে পারতা না। উবাইতে পারতাম না। জি না। উবাইতে পারতাম না। আইউক্কা। দুলাভাই, দুলাভাই, ও আমার দুলাভাই, দুলাভাই। এই নাসিমা, বন্ধ করো, নাসিমা, দুলাভাই, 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 দুলাভাই। মার, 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 মার। না রে বাবা, মার, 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 মার। দুলাভাই, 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 দুলাভাই। ঠিক না, ঠিক না, ঠিক না। কয়টা বাড়ি মারছো আমারে? আমি এলা দিছি না, আমি এলা দিছি না। ভাই, আমি এলা দিছি না। আমি এলা দিছি না। সর্বনাশ। লুঙ্গি খুলে দিছে। লুঙ্গি খুলে দিছে। এই, তুই লুঙ্গি খুলে দিলা? দুলাভাই, আমি ঢং করাত গেছি। আবার কি তুই? আবার লুঙ্গি? দুলাভাই, আমি ঢং করাত গিয়া খুলি গেছে। কেন? দুলাভাই, ইয়াল্লা। ঢং করতে একটা সীমা আছে, তুই লুঙ্গি খুলে দিলি। এই ঢং তো আমি পছন্দ করতাম না। ইতাই আর কি তোর আমি কোনোদিন বরদাস্ত করতো না। তুই লুঙ্গি কিতা লাগি খুলে? কোনো কারণে খুলে না, আমার খুলে দিবে। নাহলে কইরা কোথায়? কেমন করবো আজকে আমার হউর বাড়ি? ইয়া আল্লাহ দুলাভাই, আপনে ঢং বুঝইন না। ঢং করাত গিয়া এখন লুঙ্গি খুলি গেছে। সমস্যা কিতা? আপনে ফিন্দিলেন তো শেষ। এই তো হইতো না। আমি তো ইলা লুঙ্গি ফিনতাম না। লুঙ্গি কিতা আমি খুলছি? আমি খুলছি, আমি ফিনতাম? না, আমি খুলছি, ঢং করাত ও, তুমি কেনে খুলতায়? তুমি কেনে খুলতায়? ইটা কোন ধরনের ইয়ার্কি? আচ্ছা দুলাভাই, আপনে ফিন্দিলেন, আমি চাইরাম না। কোনো সময় সম্ভব না। লুঙ্গি তুমি খুলছো, তুমি ফিন্দিয়া দিবা। ছি, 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 নাউজুবিল্লাহ, নাউজুবিল্লাহ। আপনে কিতা মাতরা দুলাভাই? আমি আপনার লুঙ্গি ফিন্দি, কিতা মাতরা দুলাভাই? আচ্ছা, আপনে ফিন্দিলেন, আমরা চাইরাম না। আপনে ফিন্দিলেন। চাও না, চাও, আমার লুঙ্গি তুমি ফিন্দি দিতা, সুজা মাত। আমি চাইতাম না, তুমি ফিন্দি দিলা, ধরো। ইয়াল্লা, ছি, দুলাভাই। আমি আপনার বইনর সমান, দুলাভাই, কিতা মাতরা? আমি তো হালি হিসাবে, হালি হিসাবে বইনর সমান। আচ্ছা, আপনে ঢং বুঝইন না, দুলাভাই, বুঝলাম যে আপনি একটু ঢং বুঝইন না। আমি ঢং করাত লুঙ্গি খুলি দিছি, আপনি ফিন্দি যা শেষ। তুই ফিন্দি দিলে না, তুই। আরে, আরে। হইল ভাই? ইয়াল্লা, দুলাভাই, প্লিজ, আগে লুঙ্গিটা। এ, যা, হই গেল। কেমন করবা আজকে? আজকে আমি আর হউর বাড়ি কেমন করবা? লুঙ্গি খুলি দিছে আজকে। দুলাভাই, আমি ঢং করি না। ঢং করি না, তো দুলাভাই লুঙ্গি। শরম জিনিস তো বুঝি বুঝছি। এই নিশ্চয়ই বাতাসি, ফুরি বাতাসি লগে যে গিয়া রাইতে সর হাতো। দুলাভাই। দিনেও সর হাতো, রাইতেও সর হাতো, 24 ঘন্টা তো সর হাতো। দুলাভাই। এ, কোন সময় বাতাসি মানে তোর নাই বুঝি লিব? আরে দুলাভাই, আপনি ঢং বুঝি না। দুলাভাই লগে মাইনষে হালিতে কত ঢং করে। ঢং করে লুঙ্গি খুলছো। লুঙ্গি খুলি দিবা, ঢং করে লুঙ্গি খুলছো, ঢং করে লুঙ্গি ফিন্দে দাও। সম্ভব না দুলাভাই। সম্ভব না, তে লুঙ্গি তুলে ফেল। দুলাভাই। এ, খবরদার, ইবা দূর দিছি তা। লুঙ্গি ফিন্দে এটা। আমি তো কাপড় ধরি কোনো সময় ডং ডং করলাম, ফিউতা ফিউতা করলাম, আমি তো কাপড় ধরি টান মারছি। তে আপনি তো ইচ্ছা করে মারছেন না দুলাভাই, আমি মনে করেন লুঙ্গি যদি তোরা পিন্দাই না, আমি লুঙ্গি সাইড দিমু। আজ তবে থাকবো, ওলা থাকবো। লুঙ্গি তোরা আমি লুঙ্গি পিনতে না, সুজা আমার। তাহলে আমি ওলা থাকবো। যে তাকে জন্য দেখতে পারে। আল্লাহ বলো। আহ, কি কইতে তোমরা? কিতা হইছে? দুর্ঘটনা ঘটে গেছে। দুলাভাইর লগে ঢং করাত গেছি, ঢং ঢঙ্গে নানি, আমার আতো টান লাগে আর কি, দুলাভাইর লুঙ্গি খুলি গেছে। এখন দুলাভাই কিতা করে জানোস নি? ওটা ওটা আমি বলে লুঙ্গি পিন্দাই দিতাম, কেন খুলে না সম্ভব? মগের মুল্লুক নি, তুই না লুঙ্গি পিন্দাই না, আর তুই না বলিস। তোমরারে কতবার আমি কইলাম বে ফোনে, বাড়িত আইবার আগে তো ফোনে কতবার কইলাম যে তোমরা দুলাভাই ইয়ালা ঢং আমরা শুরু করছি না, দুলাভাই পয়লা শুরু করছে। তাই তো তা করোই না। প্রথম নিজে থাকি আগে আগ বাড়িয়া গিয়া ঢং করো না, পরে গিয়া গিয়া বের হইয়া বই থাকো। ইয়াল্লা, এখন ইতা মাতার সময় না, দুলাভাইরে গিয়া তুই বুঝা। আর সবচেয়ে বড় কথা, এখন আব্বা যদি হুনইন কিতা অইব? তাইন লুঙ্গি ওলা ধরিয়া বই রইছইন, তাইন লুঙ্গি ফিনরাও না, ওটা করে আমি যদি লুঙ্গি না ফিন্দাই দেই, কেউ ফিন্দাই দিতে ফিনতা না, তাইন নিজেও ফিনতা না। উলিত নি, যে তুই ফিন্দাই দিলে তাইন ফিনতা, এখন ঢং শুরু করলা নি। তোর জামাই কই নি আসলে শরম নাই। ছি, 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 ছি। আমি কিতা শরম দিয়া ভাবে, তার তোর জগ একটা তেরা, তোমরা তো জানো, যেখান তাইন খুলি লাইছো, এখন তুমি খুলছো, এখন তুমি এগু তুলিয়া দাও। তুমি যদি একটা মারো, তে এখন তুমি আইয়া ঠেঙ্গো ধরি মাফ চাওয়া লাগবো। এখন এটা একটা সম্ভব নি, আমি ফুরি বইয়া তার লুঙ্গি ফিন্দাই দেই। ছি, এটা আমি আমার বাপ লোক। আমিও তো কইলাম না গো বোন যে তুই লুঙ্গি গিয়া তুলিয়া দিস। আচ্ছা, আমি দেখো, তোমরা যাও। না, বুঝে হোক, এটা তো জীবনেও সম্ভব না, আমি লুঙ্গি ফিন্দাই দিই। ভবসাগরের নাইয়া মিছা গৌরব করো রে পরার ধন লইয়া। একদিন তোমার কিতা? ছি, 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 ইটা কিতা হালত, হে? কিতা হালত? ইনো সিট দিলা কিতা তুমি? ও কি অবস্থা দেখছেন তুমি? লুঙ্গি খুলা। ইনো আমি করছি? আমি করছি নি? তোমার বইনে করছে। শুনে করছে। তাই বাইরে একদম করতো, ভালা কথা। তাই আমার লুঙ্গি দিতে পারলো না। আমি নু একটু আগে দেখলাম, হে, তোমরা হালি দুলাভাই মিলিয়া ঢং ইয়ার্কি কররায়। ঢঙ্গে ঢঙ্গে খুলি গেছে, তে একটু টান মারি তুলিলে নিতু গো। ধরে রাখছি তো। কত সময় ধরে রাখছি। ইজ্জত এখনো নিলাম করতে দিছি না কিন্তু। নিলাম করলে তুলি নিমু, চারিলো করি বলো কি। সুজামা, সুজামা। কো, বইলে টাতো, কিন্তু যেহেতু পাস করতে পারতো, পাস করতে তুলে নিবি। তোমার মাথার কিতা সমস্যা আছে নি? হে, মাথার সব স্ক্রু কিতা ঢিলা হয়ে গেছে? মনে হয় ঢিলা হয়ে গেছে। লুঙ্গি টিপা মারা, এবার চুজ। লুঙ্গি টিপা মারা, সব ঢিলা হয়ে গেছে আমার মাথা, মনে হয় ঢিলা হয়ে গেছে। আমার বইনে কিলাখান তোমার লুঙ্গি তুলিয়া দিব, কওছাইন? কিলাখান টান মারছে ওখান কওছাইন? এটা তো ঢঙ্গে ঢঙ্গে করছে আর খুলি গেছে। ও ঢঙ্গে ঢঙ্গে শুনতে দিলেই তো, সুজা আমার। ছি, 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 ছি। ছি, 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 এটা তো উস্তামি করো। তুই এই, খবরদার উস্তা করবি না, বুঝলাম। কেমন করে বলে, উস্তা, উস্তা, উস্তা লেগো। তুমি কিতাতে? আমি তেরা মিয়া, চিনোস না তুই? আনা বুঝে খবর কইছিস না আমারে? নাম না চিনিয়া? নাম। হ্যাঁ? না, লুঙ্গি ফিন্দো, ফিন্দো। আব্বা, ইয়া যে কোনো সময় দেখবা। তো, দেখতা তো। তাই শুনে লইতো না কিন্তু। খবরদার কইলাম। আব্বা, ইয়া দেখলে আমি কি হইছে? আমি শরম করমু, তোমার তো শরম আয়, আমার শরম কিতা দেখছো? লুঙ্গি যখন সামু নিছে তখন? ছি, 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 ছি। ছি, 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 দেখো, রাতে, রাতে তোর বইনে রাতে। আমার বইনে এখানে তুলিয়া আইতো, তুমি তুলো, তুমি দাও, খবর, চুপ, চুপ, বেয়াদব। ফিরলে তো কোনো সময় ফিরলাম অনে। আচ্ছা, দাও, আমি ফিন্দিয়া দেই। হ্যাঁ? কি আমি দেখতে? মা, আমি সেটা তাবলা। তাই ঢং করা যায়, ফিরলে পাশু না আইও। ঢং করতো তো, দুলাভাই ঢং করতো, আমি না করছি না। না, তো, ও তো, ও তো বুঝছো। কালী বাড়ি। ও তো বুঝছো তুমি, ঢং, দুলাভাই লগে ঢং করতো না, তা কার লগে করতো? লুঙ্গি খানি তো টান মারলো, লুঙ্গি খানি টান মারলো, ওটা দিয়ে কথা। কিন্তু ঢঙ্গে ঢঙ্গে খুলি গেছে। ও ঢঙ্গে ঢঙ্গে ফিন্দে তো। আল্লাহ, আমারে কোন পাগলা কুত্তায় কামড়াইছিল রে বা আল্লাহ, আমি কেনে তোমারে লইয়া এখানে আইলাম? আমারে কোন পাগলা কুত্তায় কামড়াইছে রে বা আল্লাহ, তোর কথা শুনে কেনে আমার হউ বাড়ি আইতাম। ইজ্জতে কোনো দূরে আছে, কিন্তু ছাড়ছি না ইজ্জত। ছাড়ছে না রে ইজ্জত, কিলাতে আমি আঁকড়ে ধরে আছে, বাবু আর তুই। রাস্তাত যখন বারবার কইছলায় যে যাইমুগি, যাইমুগি, তখন উচিত আছলো আমার তোমার লগে আবার বাড়ি যাওয়া। আমি কেনে যে তোমারে লইয়া আইলাম, আর এখন আমি শোনো, আমি তো চিন্তা করলাম, কিতার লাগি আমি আইলাম, আর কেন আমার ইজ্জত লইয়া হাবুডুবু খাইতো, তো হ্যাঁ, লিখতে লঙ্গি তোর জন্ম লেগে ইজ্জত যায়গি নি? তাই তো করতো। ইজ্জত যায় না। ইজ্জত যায় তো লঙ্গি। সিস। সিস মারি দিব, সুসনি, সুসনি, সিস মারাইছি। মারি দিন না, সুসনি লঙ্গি। বুঝলাম। মুরগি দিবে তখন ব্যবস্থা করে না তা। নিয়ে জিদ ধরছি। ও করে this আমি দিত না। মান সম্মান দিব। আর এটা আবার মাথা মতো না। কিতা? হাইঞ্জার অবস্থা কিতা? মেশিন যে তোমরা লাগাইলা, ই যে গতিতে পানি গেছে, মনে করো নি আজকে মাছ ধরতাম পারবো। চাচা, আমরা এখন বন্ধ করি রাখি দিছি। এখন যদি খাঞ্জাই হুকাইলায়, তাইলে মাছ ধরা যাইতো না রাইত। আর সকালে যদি লাগায়, তে 1-2 ঘন্টা ইতে হুকাই দিব খাঞ্জা, তো মাছটা ধরতাম পারবো। অইলে বন্ধ রাখি। বুদ্ধিমানর কাম করছো রে বাবা রে, ঠিক আছে, ঠিক আছে, কারণ চাচার মাথা তো নাই। একবার মনে আছে নি, রাইতকু মাছ ধরাত গিয়া চাচারে যে হিঙ্গে গালা মারছিল। আমরা কষ্ট করবো, আর বাড়ির মাইনষে গিয়া মাছ লইয়া যাইবো কি মাছ? ঠিক আছে রে পুত। ওই যা বন্ধ করি নাই। ফজর বাদে লাগাই দিবে। ও, ফজরও তো লাগাই দিমু গিয়া। ফজর বাদে লাগাই দিলে সকালে চাচা 6টায় উঠে ফজর নামাজ পড়ি আস্তে আস্তে গেল। যাইবা। গিয়া মাছ ধরা। বুঝছো? গিয়া। এ বেটা, ইও কিতা রে? ও, গতবার যে পাইছিলাম জিওল মাছ রে চাচা, তোর মনো আছে নি? গতবার লাখান জিওল মাছ, গোয়াল, ইতা মিলবো নি বুঝছস? চাচা, আশা তো মিলতো। আচ্ছা, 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 আচ্ছা। যদি মিলে, ইটা যদি আশা থাকে, মনে করো, যদি মিলে, তে তো ঠিক আছে। তুমি ও ব্যবস্থাটা করো, যাতে আমরা সকালে মাছ ধরি নিতাম পারি, বুঝছো? ইনশাআল্লাহ, চাচা, ইটা সকালে নিয়া জানো। আচ্ছা। ইটা নিতে হবে। আর দুলাভাই বলে আইছে শুনলাম। ওই, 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 ওই। আমার শায়লা, শায়লা তো আমি আইছি। ও। চাচায় খবর করছিলেন তারা আইবার। ও। কই মাছ উছ ধরলে খাই তুই বলে তারা বাকি লাগে উছে চালিয়ে নিল। ও। বুঝছো? তে আচ্ছা, দুলাভাই লগে গিয়া দেখা করি আই। তুই দেখা করতে নি, শায়লা চাচাই দিবি। ও। কাকা, দিন ধরে দেখলাম না, গিয়া দেখ, কেউ কি আইয়া? বাবা, দেখা করা। বাবা, হুন। দেখা করতাই ঠিক আছে। দেখা করো, চাচা কোনো আপত্তি নেই। তবে উল্টা পাল্টা কোনো ধরনের ঢং করো না। যদি উল্টা পাল্টা ঢং করো, তে কিন্তু শরম পাইবে, বেটা গা দেখা জানো তো। ও, এটা ঠিক আছে। তোমার দুলাভাই গা দেখা। যাও, এমনি গিয়ে বালা হয়েছে কি? আচ্ছা, আচ্ছা, দাদা, রাখি। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আরে, আরে, থাকো, দুলাভাই মাথায় তো দেখো। তুই মাছ অখন কিলা ধরতে ও চিন্তা। দুলাভাই! লঞ্চে তো রাখ না। মুসলমান, মুসলমান, এই তো নাই। তোর বাড়ি কোনখান? আমার বাড়ি তো অনো। শালা তো ছোট। শালা বা, আমারও দেখে আমার ইলাম কোনো। ও, দাঁড়িয়ে উঠে আসো, তাহলে তুই বড় লাগে। তোর বয়স কম নাই নি? ওই বয়স কম। এর লাগি তো বিতলাম না। আমি শালার জামাই নি। জানোস তুই কেন? শালারে বিয়া করছি। তে তোর তুই কিলা কইলি যে মুসলমান দিছি নি? যে বাটে তুই যে রাতিলা তো মুসলমানি দিলে যে জানি, ওলা তুই যা রাখে। এলদা কইরা। মুখ আছে, কালো মারা যেত না। কালো দাড়ি, মুখ আছে। আমার মুখ আছে, মুখ আছে। মাই গো মাই। মাইনে ওরা দুলাভাই এ ঢং বুঝে না, ফাটাই দিছে। ওরা ফরফরা ফান্ডার ফান্ডা, ফিলই ফিলই, ফাটার ফাটা, নাগার নাগা। কত বড় খরাত, খরাতি লাঙ্গা দিয়ে, দেখে আমি এই যে, ভাই, আমরা ঢং বুঝি না। তো সত্যি তো, আমি তো যে ডেরামু খাচ্ছি, ঘুম মরে উঠছে। বিল্ডিং কি হাফ? ও দুলাভাই, আসলে তোমরা খালু গেছে নি? না। ইলা উড়ে গেলে দরিয়া। তোমরা তো বেহায়ার গোষ্ঠী কেন? একটু আগে তো ফিটো টাটা পড়লো, এরপরে আইছো। ও তো আঙ্গাজি জানি তো। না দুলাভাই, তা টাটা ওটা কিচ্ছু হয় না। পাগলা মলম আনতাম, লাগাইয়া দিবা। পাগলামি করুন না। হয়, হয়। আমি কিতা পাগল হইছি? পাগল হইছি না, কইলাম লাগাইলে না, নি পেট না কমবো। কম গেছে, কম গেছে। বিসমিল্লাহ, বিসমিল্লাহ। আব্বা, ও আব্বা, ও আব্বা। এই, কিতা হইছে? বেড়ানো একটা লাগাই লিছি বা। কিতা করছো? উঠে আমার জাল মাথা লাগি বেড়া, তুই ওখানে তুই বেড়া লাগাইছিস, এটা দিয়ে। আব্বা, এই বেড়া থেকে আরো বড় বেড়া লাগি গেছে রে বাবা, আমি কিতা করবো? কাকুরা চিন্তা করি কিছু লাগতে পারি। আব্বা, দুর্ঘটনা একটা ঘটে গেছে। দুর্ঘটনা ঘটে গেছে? কিতা ঘটে গেছে? ওর সাইডে মনে হচ্ছে আমি ধরছি। ইলা কিচ্ছু নাই বাবা। তুই কিতা? তুমি খালি অতিরিক্ত কিতা? কিতা? কইলাম, তুমি দেখলায় না নি, আমরা দুলাভাই লগে দুলাভাই বুলাবুলি ছাড়া আমি গেলাম। বিকেলে আমরা দৌড়াদৌড়ি করলাম। ও দৌড়াদৌড়ি করি আমরা ঘরো আইছি। আইও ডঙ্গর মাঝে আব্বা, তাই ডং করে আমরা বলতাম, না নি? ডঙ্গর মাঝে আব্বা, আমার হাত লাগে দুলাভাই লুঙ্গি খুলি গেছে। ইয়া মাবুদ, এখন দুলাভাই কিতা কইতাম আব্বা? তাই আমি কিতা বাজু জানো নি? কইলা আমি লুঙ্গি না ফিন্দাই দিলে তাই লুঙ্গি ফিন্দা না। ও দূরে কইলিস না, কইতে কিতা? মানুষ তুই এটা না নি আব্বা, তাই লুঙ্গি ফিন্দাও না। এ বেটি, এ বেটা অইলো গিয়া ফিসলার ঘরর ফিসলা। যেখানো লগ ধরে না, ইখান পূরণ করা পর্যন্ত, পূরণ না করা পর্যন্ত লগ ছাড়তো না। বুঝাইতে পারছি? নিয়ত করছে তুমি লুঙ্গি পিন্দাইয়া দিতায়, তুমি লুঙ্গি পিন্দাইয়া না দিলে বেটা জানো শান্তি হইতো না। আব্বা, ইটা তুমি কিতা মাতো? আমি তো মরি গেলেও তানে লুঙ্গি পিন্দাইয়া দিতাম না। তাইন যদি উফতা অইন না নি, আমি আরো বড় উফতা তান থাকি। তে তো দুলাভাই একটা গন্ডগোল করবা। গন্ডগোল করবো না নি গো মাই? গন্ডগোল তো বেটা করবো। আর এই গন্ডগোল করার সুযোগটা তো করিয়া দিলায় তোমরা। আমরা মানে? তোমরারে আমি কত সুন্দর করি বুঝাইছি, ময়না বাচ্চার লাখান বুঝাইছি, কইছি বেটি আমার দামান আইরা, দয়া করিয়া গো মাই তোমরা বেটার লগে কুনু উল্টা পাল্টা কথা কইও না। উল্টা পাল্টা এনে বাইক তুলবো ঢং করার দরকার নাই। ই বেটা গুতারে তোমরা মাথা দিয়ে থাইয়া কুনু রকম বিদায় খান দিলে। আব্বা, তুমি যেলা কইছো, আমরা তো ওলাউ আছলাম বা। তাইন যাছে গিয়া ঢং করলা, তাইন যাছে গিয়া ঢং করছইন বিধায় তো আমরা ঢং করছি। আর ইটা কিতা? অত শর্ত শর্ত দিয়া তো সম্পর্ক অয় না। তাইন আমরার দুলাভাই, আমরা অইলাম গিয়া হালি। হালি দুলাভাই মানে তো ঢং ঢাং অইবো। এখন ঢঙর মাঝে একটা অ্যাক্সিডেন্ট অই গেছে, ঠিক আছে, ফাইন। তাইন লুঙ্গি আবার ফিন্দি গেলে তো শেষ, সমাধান অই যায়। তাইন কি জিদ ধরিয়া বইছইন, আমি লুঙ্গি ফিন্দাই দিতাম, ইটা কুনু রকম সম্ভব আব্বা? যদি আমি ফুয়া অইতাম, ইটা অন্য বিষয় আছলো। আমি শিয়ান ফুড়ি, আমি তাইন কিলা লুঙ্গি ফিন্দাই দিলাম আব্বা? কিতা কইতাম গো মাই তোমরারে কও চাই। তোমরা আমার তনে বুঝদার অই গেছো, তোমরা আমার তনে জ্ঞানী অই গেছো। তোমরা কি আমারে যুক্তি দেখায়? তোমরা আমারে অনেক যুক্তি দেখায়, এটা মনে কর মাই তোমরা যুক্তি খুঁজিয়া পাইছি। এ বেটি, তোমরা তো আমারে বুঝায় না, আমি তো আব্বা! ই ব্যাপারে বুঝবো না। ই ব্যাপারে ইতারে গালাগালি করা না, ইতারে দুষরা কেনে বলছান? তে কারে দুষতাম? কারে দুষতাম কও চাই? গিয়ে পেছনে গিয়া উল্টা পাল্টা কাম বানাই আইছে। আব্বা, তারা তো ঢং করছে। তাইন যাছে গিয়া আমরার বাদে ঢং করছে, আমরা যাছে গেছি। ঢঙ্গে ঢঙ্গে একটা ঢং ঘটি গেছে, এখন তো কুনু কিছু করার নাই। এখন তাইন যে মানুষ, তাইন উঠিয়া কইরা বারবার, আমিও তো গেছলাম, কইছলাম উঠিয়া গিয়া লুঙ্গিটা ফিন্দিলাও। তাইন আমারে ওই এক কথা কইন, যেগিয়ে আমার লুঙ্গি খুঁজছে, এগিয়ে আমার লুঙ্গি ফিন্দাই দিতে অইবো। ওটা যুক্তিসঙ্গত কোনো মাত না। উস্তাদ বড়। আবার জুড়ে দেয়। উস্তাদ বড়। আব্বা, যুক্তিসঙ্গত মাত যে তাইন মাতরা নাই, কিন্তু আমরাও বুঝলাম। আচ্ছা আব্বা, আমি কইছি, আমার কথা তো হুনছো না, তারাও তো কইলো, তারা তো, আব্বা, তুমি কি একবার বুঝাইয়া দেও না, মানে, তোমার কথা হুনলেও তো হুনি লইতে পারো। ও লুঙ্গি খুলা থাকা অবস্থায় আমি যাইতাম। আব্বা, এবার তুমিও বেশি বুঝো। লুঙ্গি খুলা না আব্বা, লুঙ্গি তো এগুলো দূরিয়া রাখছো। এমনি ঠিক আছে সবটা, খালি ওগুলো কি গিট দিলা না। গিটগুলো আমি কেন? আব্বা, তাইন শরমায়া রাখছইন না, তুমি শরমায়া রাখিয়া কিতা করতে আব্বা? তো বেইজ্জত দামান কিলা বিয়া দিছিলাম আমার বোনরে? লুঙ্গি ফিন্নু আছে, না নি? ফিন্নু আছে, সবটা ঠিক আছে, খালি তাইন গিট দিছে। আচ্ছা, তে আমি আচ্ছা। যাই, যাই, যাই। ছাগল, ছাগল দিও। ট্রাই করতে তোর। আচ্ছা, তুমি উঠো। এই উত্তর আগে দিতে। কত বড় কাম করছে তাই, আমার লুঙ্গি টানাই। এখন সমাধান করছে না। অন্য লোকে সমাধান করার জন্য যে মোমেন্টটা থাকতো, সুন্দর মোমেন্টটা থাকতো, লুঙ্গি ফিন্দাই দিত। কবর মানুষ মসজিদ মারিস না। কিতা? কিতা অইছে মাথা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা? কিতা অইছে বেটা? জিজ্ঞাসা। ও তো কইরাম কিতা আব্বা, সুমিয়ে ঢং করছিল, আর ঢঙ্গে ঢঙ্গে লুঙ্গি খুলি গেছিল। আব্বা, দুলাভাই লগে বেশি ঢং ঢাং করইন না। হালিতে তো কত ঢং ঢাং করইন। আমি সামান্য একটু ঢং করাত গিয়া অ্যাক্সিডেন্ট দিয়া আর কি লুঙ্গি আব্বা, এখানে হালি দুলাভাই ব্যাপার স্যাপার। এই মাঝখানে আপনি আবার কোন কথা নেই। ইয়াল্লা, বাবাজি। তোমার সময় নষ্ট করবো না। বাবাজি। না, না, ইজ্জত, আমার বাবা তো ইজ্জত লটকনো আছে আব্বা। দুলাভাই, আপনি এখন লুঙ্গি হেঁটে ফিরেন, আমি কোনটা বুঝলাম না, কোন আলোচনা করলাম? আমি সেটা প্লিজ, প্লিজ বাবাজি, আমার একটু মাততে। তোমার তাহলে কিতা কইয়া আনছিলাম গো মাই? আবার মাতরায়। বাবাজি, বাবাজি, আমি দুঃখিত তোমার কাছে। আমি লজ্জিত বাবাজি। সব দোষ আমার ফুরিন্তর, আপনার কোনো দোষ নাই বাবা। এর বাদেও বাবা লুঙ্গি খান ফিন্দিল। প্লিজ বাবা, আমি হউ লইয়া আপনার কাছে সুপারিশ করি। আব্বা, আপনি আমারে শরম দিবা না, কারণ আমি আপনার কথা রাখতাম পারতাম না। লুঙ্গি যে জায়গাত আপনার ফুরিয়ে টান মারছইন, ঢঙ্গে মারুকা, রঙ্গে মারুকা, টাইম দিয়ে দিবা, বস শেষ। দুসরা কোনো সামনে নেই আব্বা, মানহানি হইতে পারে কেন আপনার। দুলাভাই, এখন কিন্তু টু মাচ অই যার। আপনি কিতা শুরু করছেন ইতা? সবটার একটা লিমিট থাকা দরকার। আমি হালি হিসাবে আপনার লগে একটু ঢং করছি, ঢং করা যায় না নি? আপনি কিতা কররা? আমরারে ব্ল্যাকমেইল কররা। অত অই যিবো, হত অই যিবো, আমি যদি আপনার লুঙ্গি না ফিন্দে দেই, আপনি মানহানি করিলিবা, অত অই যিবো, কিতা দুলাভাই, কিতা লাগাইছেন? ইংলিশ না? কি মাস টাস মাতে যেন আপনার ফিরে যাবো গা। আব্বা, লুঙ্গি দূর করেন। কিতা ব্যাপার, বুঝলাম না কিচ্ছু। তোমার মাথা সমস্যা হচ্ছে না? আমার আব্বা তোমার লুঙ্গি ধরতাম। আমি তো ফিন্দাই দিবার কথা কইতাম না। আতান ফিন্দাই দিলে তো মানতাম না। লুঙ্গি ধরার কথা কই। কেনে ধরতা? রিস্ক অই যাইব, আমি যদি মাথাত যাই, লুঙ্গি পড়ি যায়। ও বাবা। তে তো ফিন্দিলাইতা। এ, বাবা। মগর মুল্লুক। বাবা রে, আমি মানছি রে বাবা। সবগুলো ভুল আমার ফুড়ির। আচ্ছা। যেমন আমার শিয়ান সকল ফুড়িন রে বাবা, ইতে আপনারে লুঙ্গি কিলা ফিন্দাই দিব কউক্কা চাই। আব্বায় দিবা এমনি ফিন্দাই। কে? এ বাদে আপনি ইতা মন তন বাদ দিলে ওখানে। কে দিতা? ভুল আশা করছেন আব্বা? ছি, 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 ছি। আর আমি ইতা অত খারাপ নি, আসলে লুঙ্গি ফিন্দাইতা আমারে, আমি ইতা আতুর অই গেছি। হ্যাঁ? এই লুঙ্গি দে। ও। আব্বা, এখানে তো হালিম জোরে দোকানে করা। আপনি তিন তোমার যাইছো না? হ্যাঁ? আব্বা, ইয়ো, আচ্ছা, আব্বা হালি আছইন নি? আছইন। আমার আব্বার একজন দুইজন হালি না, ছয়জন হালি আছইন। আমার খালাইন্তে তো দেখছি কত ঢং ঢং করইন আমার আব্বার লগে। কই, আমার আব্বা তো মাইন্ড করইন না। এই, তুমি কিতা আদিল কিলা দুলাভাই না কিতা? বেফাইশা দুলাভাই, ছি। অইছে গো মাই। বুঝছো, মুখখানটা ইস্পাতর দা। বাবা, অইছে। মাই গো, মুখখান তোমার বন্ধ। বন্ধ করো। অইছে, বহুত অইছে। বহুত অইছে। তুমরারে আমি বারবার সাবধান করছি। ও। সাবধান করার বাদেও তুমরা আমার কথা হুনছো না। হুনে না, বাপর কথা। আমার কথা উফতাইয়া তুমি ঢং করছো। ঢং করছো। যে মানুষে ঢং বুঝে না। বুঝে না, অয়, অয়। ই মানুষর লগে তুমি ঢং করার দরকার কি? দরকার নেই। আব্বা। আর জীবনে যদি ইতা মানুষর লগে ঢং করবায় না। আব্বা। তে জুতা দেখরায়। খালি আব্বা, এটা। কিতা কইলা বেটা, লুঙ্গি ফিন্দাইয়া দাও। বাবা, আমি ঢং বুঝতাম না। হ্যালো। ছি, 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 আমার আব্বার ইজ্জত সম্মান কুন্তাও রাখতো না। ও বেটি, রাখো। মুখখানটা বন্ধ করো। কেন? তোমার ঘরে রাখো। এই, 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 লুঙ্গি ফিন্দা লাগা। আপনি কইলেন আমি লুঙ্গি ফিন্দি, আমি লুঙ্গি ফিন্দি। ও বাবা, এইটা তো খারাপ। না, দুলাভাই, আজকের বাদ থাকি তোমার লগে আমি সহ আমার বইন কোনোদিন ঢং করতো না। শেষ। দুলাভাই যে জায়গায় ঢং বুঝে না, এই দুলাভাইর লগে কোনো ঢং করার দরকার নাই।